ఒకవేళ ఇంతవరకు అవమానంతోనో, ఒకవేళ ఇంతవరకు ఆత్మనూన్యత భావంతోనో, ఇన్ఫీరియారిటీ కాంప్లెక్స్ ఉంటుంది కొంతమందికి, ఎప్పుడు కూడా తలదించుకుని బ్రతుకుతారు. విధేయతతో కూడిన ఆ వినమ్రతను నేను ప్రశ్నించట్లేదు, కానీ కొంతమంది ఏదో తెలియని ఒక ఆత్మనూన్యత భావం, తలెత్తుకుని ఉండలేరు, తలెత్తుకుని మాట్లాడలేరు, ధైర్యం ఉండదు వారిలో. ఎవరిని చూసినా భయపడిపోతుంటారు, అరచేతిలో చెమటలు పట్టేస్తూ ఉంటాయి. ఎందుకోసం అంటే ఏమో భయం అండి, మనుషులు చూస్తే భయం అండి, సమాజం అంటే భయం అండి అని ఎప్పుడు కూడా ఒకలాంటి భయంలో చాలామంది బ్రతుకుతూ ఉంటారు. కానీ ప్రభువుని అంగీకరించే వాడికి నిజమైన కాన్ఫిడెన్స్ ఉంది. ఎస్, దేవుడు మనకు గొప్ప కాన్ఫిడెన్స్ దయచేస్తా ఉన్నాడు. ఆయన మనల్ని బలపరిచి నడిపించేవాడు. ఆయన నా తల ఎత్తుగా ఎత్తబడింది గనుక ఇప్పుడు ఆయన గుడారములో నేను ఏం చేస్తున్నాను? ఉత్సాహధ్వని. మన తలలు దింపబడినప్పుడు మనలో ఉత్సాహం లేదు. పాపంలో జీవించినప్పుడు మన ఉత్సాహానికి నిర్వచనాలు వేరే, కానీ ప్రభువులోకి వచ్చిన తర్వాత నిజమైన నిర్వచనం ఉత్సాహధ్వని ఆయన గుడారములో. చెప్పండి, ఏ గుడారం అంటే ఇది? దేవుని సన్నిధిలో, ఆయన మందిరములో, ఇన్ హిజ్ శాంక్చురీ, ఇన్ హిజ్ హౌస్ నేను ఉత్సాహధ్వని చేస్తున్నాను.